ำห่อหุ้มใจ๋คนนั้นจุ่ง เจยบานเหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ ณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน พุทธบริษัทตี๋นจองฮ่องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชนต่างๆ ตี้ตางต้านผู้อำนวยการสถานี ได้ลิงก์สัญญาณจากแม่ข่ายกระจายเสียงหื้อญาติโยมตังหลายได้ฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ พระมหาเถรานุเถระ ครูบาสังฆะเจ้า ภิกขุสงฆ์สามเณร ทุกรูปทุกต๋นทุกองค์ ตลอดจ๋นยินดีต้อนฮับ ป้อออกแม่ออกศรัทธานาบุญ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางสถานีเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของแสงธรรมส่องใจ ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม FC แฟนรายก๋าน ตี้ได้เข้ามาแล้วได้ร่วมกั๋นหื้อตานเสียงธรรมโดยก๋านกดแชร์ แชร์เสียงนี้ แชร์รายก๋านนี้ แชร์เสียงธรรมนี้ไปยังกลุ่มของเปื้อนๆ ของต้าน เปื้อตี้จะได้สดับรับฟังน้ำธรรมกำสอนแบบโบราณปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำเสียงธรรมะ นำรายก๋านแบบปื๊นบ้านล้านนา อู้จ๋ากั๋นแบบภาษาท้องถิ่นกำเมือง ถ้าเฮาบ่อู้ ถ้าเฮาบ่เตสน์ แล้วใผจะอู้ แล้วใผจะเตสน์ มันจะสูญหายไป ตุ๊ลุงก็นำมาเตสน์ นำมาอู้จ๋ากับต้านตังหลาย แบบปื๊นเมืองกำเมืองเฮานี้ ก็หวังว่ารายก๋านนี้คงจะเป๋นประโยชนะกับทุกท่านตวย ปะกั๋นวันนี้ อากาศสดชื่นแจ่มใสเย็นสบาย ยามบ่ายยามขวายมันก็บ่แน่ อาจจะฮ้อนจะหยังตวย แต่วานี้ก็เป๋นวันพระวันศีล และก็ตี้สำคัญเป๋นวันสำคัญของชาติ วันแม่แห่งชาติ ก็ทุกปี๋เนาะ วันแม่นี่ฟ้าฝนจะโปรยปรายตก แต่วานี้ตุ๊ลุงก็นำปาพระสงฆ์องค์เณรห้ารูปห้าองค์ ออกเตียวหรือเดิน รับบิณฑบาตรอบหมู่บ้านรอบศรัทธา ใจ๊เวลาเดินตางก็เกือบ 2 ชั่วโมง ศรัทธาญาติโยมร่วมกั๋นทำบุญตักบาตรกั๋นหลวงหลาย เปื้อถวายเป๋นพระราชกุศล แด่สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พ ระบรมราชชนนีพันปีหลวง ปี๋นี้พระองค์ท่านเจริญพระชันษาหรือว่าพระชนมายุ 92 ถ้าเป๋นภาษาเฮาก็ 92 ปี๋นะ ก็ขอหื้อพระองค์ท่านได้มีพระสุขภาพพลานามัยสมบูรณ์แข็งแรง หายจากพยาธิโรคา ได้อยู่ได้เป๋นร่มโพธิ์ร่มไทรของเหล่าพสกนิกรปวงชนชาวไทยทุกหมู่เหล่าตวย ตะวานี้ก็เข้าใจ๋ว่าแม่ๆ ตังหลายคงจะอิ่มหมี่พีมันกั๋นเนาะ ก็เดี๋ยวก็ลูกปาไปเลี้ยงหั้นเลี้ยงนี่ หมูจุ่ม หมูกระทะ ทุเรียน อะหยังต่างๆ นี่ ถ้าจะอิ่ม วันนี้นี้ต๊องถ้าจะฮ้องออก ออกเนาะ ก็ยังดีเนาะ ดีกว่าเขาหื้อ ดีกว่าเขาผ่อนะ ปี๋ไหนไม่เตื้องก็ดี แต่ว่าญาติโยมตังหลายเนาะ ลูกหลานตันเต้า เยาวชนคนดีเฮาใค่ฝากไว้ อย่าได้ฮักแม่วันเดียว ตลอด 365 วัน 370 วันได้ซ้ำดีเนาะ ดูแลเอาใจ๋ใส่ป้อแม่ เลี้ยงทั้งก๋าย เลี้ยงทั้งใจ๋ ดูแลเปิ้น กำว่าก๋ายก็คือข้าวป๋าอาหาร เสื้อผ้าอาภรณ์ เครื่องใจ๊ไม้สอย เครื่องประดับใดๆ ก็สรรหา เซาะหาหื้อป้อหื้อแม่ อาหารก๋านกิ๋นก็เหมือนกั๋น ผลไม้ต๋ามฤดูกาล อย่างหน้าช่วงนี้ทุเรียน จะไปว่ามันแปง หน้าเห็ดถอบกา หน้าทุเรียนกา หน้าผลไม้ต่างๆ นั่นน่ะ ซื้อเอาไปหื้อเปิ้น นักน้อยบ่ว่ากั๋น ต๋ามปัจจัย ต๋ามเงินทองตี้เฮามีอยู่ เปิ้นจะกิ๋นบ่กิ๋นก็เป๋นเรื่องของเปิ้น จะไปว่าซื้อหยังมาหื้อก็บ่กิ๋นนะ บ่ต้องไปบ่น ให้แล้วจะกิ๋นไม่กิ๋นก็ต๋ามใจ๋ ดีกว่าต๋ายไปเอาไปใส่ขันข้าว ดีกว่าต๋ายไปเอาไปวางข้างร่อง ต่อยร่องปก ปก ปก เออ แม่เหย อันนี้ทุเรียนเน่อ แม่เกยชอบเน่อ จะเดียวกับหมู่เฝ้าศพอะ หวดหมดอะ หื้อเปิ้นกิ๋นเมื่อใจ๋ยัง เมื่อดังสาบเนี่ย ต๋ายแล้วเฮาก็ทำหื้ออยู่ อันนี้เลี้ยงตางก๋าย ตางจิตใจ๋ จะไปเอาเรื่องราวอะหยังต่างๆ ตี้เศร้าหมอง ตี้กึ๊ดนัก ตี้ปวดหัว เอามาหื้อป้อหื้อแม่เน่อ อันนี้บ่ดี เรื่องใดๆ ตี้มันเฮาแก้ปัญหาได้ก็แก้ไป จะไปเอาไปเรื่องหนักอกหนักใจ๋ไปหื้อ ก็เดี๋ยวสุขภาพจิตเปิ้นจะบ่ดี เมื่อสุขภาพจิตเปิ้นเสื่อม สุขภาพก๋ายก็จะแย่เน่อ ด้วยความเป๋นห่วง ตุ๊ลุงก็ฝากไว้กับทุกท่านตวย ใผตี้ยังมีป้อมีแม่ดูแลเปิ้นหื้อดี อย่างตุ๊ลุงบ่าเดี่ยวนี้บ่มีละ ป้อก็เมือละ แม่ก็เมือละ ปี้สาวก็ปิ๊กละ เหลือกั๋นอยู่สามปี้น้อง สี่ปี้น้อง ก็เอาอี่ป้ออี่แม่ เอาญาติธรรมญาติโยมนี่แหละ เป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้องไป ดูแลกั๋นไป เป๋นก๋ำลังใจ๋กั๋นไปเน่อ ก็ฝากฝังไว้ตวย ก็วันนี้ก่อนตี้จะได้เตสน์เตสนาธรรมสุวรรณพรหมา ก็ขออนุญาตตั๊กตายเอฟซีตางบ้านตางจองก่อนเนาะ วันนี้สูมาเน่อ เสียงอาจจะบ่ค่อยเปล่งป้อย เตสน์ไปก็เดี๋ยวก็อะแฮมอะไฮไอมาพ่อง เพราะเริ่มออกฤทธิ์ ฤทธิ์อะหยัง ตะวาฮำฝน จะออกวัดบิณฑบาต โปดโธ่ พระพิรุณโปรยปรายลงมา แฮงก็มี ปานก๋างก็มี สุยก็มี ก็ก๋างร่มก๋างจ้องไปอยู่ แต่มันบ่สะดวก มือนึ่งก็อุ้มบาตร เดี๋ยวก็จะเปิดบาตร อันนึ่งก็ก๋ำจ้อง ก็เลยก๋ำจ้งใส่รถให้เลย มันแล้วไป เออ บ่ก๋างบ่เกิงหยังหรอ ขออันน้ำมนต์เตวดา ปรากฏว่าลัดฝนไปจ๋นจบ ปิ๊กมา หลังจากตี้ปิ๊กเถิงวัดก็สรงน้ำสระหัวสระหยัง วันนี้เริ่มแผ่อิทธิฤทธิ์มาหน่อย แต่ก็บ่หนักเน่อ มีไอ มีไข้ มีหยัง แต่ว่ามันเริ่มมีไอน้อยๆ นี่ก็ถ้ามีเสียงกระแอมกระไอไปในระหว่างตี้ดำเนินรายการ ขอประทานอภัย ขอสุมาอภัยกับครูบาอาจ๋ารย์ ญาติโยมเอฟซีทุกท่านตวย ต๋อนนี้ตี้ก่ำลังเข้ามาติดต๋าม ฮับชมตางหน้าจอเฟซบุ๊กไลฟ์ ตึงกดไลก์กดแชร์ โอ้ วันนี้ตึงดอก ตึงรูปหัวใจ๋ ตึงนิ้วโป้งไหลขึ้นเลี้ย เลี้ย เลี้ย เปิ้นว่า จะสวัสดีวันแม่ตวยเนาะ เจริญปอนคุณโยมสลินทิพย์ บุญเลิศเน่อ น้อมกราบไหว้สาเจ้า สาธุ เจริญปอนกับปี้อ้ายปฏิวัติ ยาสมุทร เดินตางกลับจากเมืองแป้ เมืองแป้แห่ระเบิด เจริญปอนโยมแม่เลี้ยงพัก ป้าพัก ศรีภรรยาของต้านมณิษฐ์ บุญยวง ติดต๋ามฮับฟังรายก๋าน ติดต๋ามฮับฟังตุ๊ลุงโดยตลอด ก็อนุโมทนาตวย เจริญปอนโยมปี้หนานพิทาจารย์ ปี้หนานอิสม เตปิน ปี้หนานอิสม เจ็ดสี ไหว้สาปารมี ยินดีสาธุก๋าน สาธุกับปี้หนานตวย แล้วก็อนุโมทนาเน่อ กับโยมปี้หนานอิสม เตปิน ปี้หนานอิสม เจ็ดสี พิทาจารย์ มัคคนายก ผู้ถวายตั๋วหื้อกับพระพุทธศาสนา ถวายเสียง ถวายสัปปะ วัดวาอารามไหนมี ถ้าว่างไปจ้วย จ้วยตึงเป๋นพิธีกรพิธีก๋าน เป๋นปู่จ๋ารย์ ป๋ายปอจกกระเป๋าฮอมตวยแหม อย่างวันพูกวันฮือนี้ งานตุ๊ลุง เดี๋ยวงานหยังเดี๋ยวตุ๊ลุงจะแจ้งตางต๋ายแหมกำ ปี้หนานก็ร่วมถวายเป๋นเจ้าภาพสังฆตานมานึ่งชุด 2,000 บาท สาธุกับปี้หนานตวยเน่อ เจริญปอนติดต๋ามมาด้วยปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ แห่งอาสรมดอยซิว นี่ก็เป๋นผู้อุปถัมภ์ เป๋นญาติโยมอุปถากมาเมินละ ก็ปี้หนานก็ติดต๋ามรายก๋านตลอด กราบสาธุเจริญปอนกับปี้หนาน เจริญปอนปี้หมอมัทนามพันธ์ นี่ก็แหมนึ่งเตวดา ติดต๋ามรายก๋านตลอด อุปถัมภ์กั๋นมาโดยตลอดเน่อ วันนี้ปี้หมอก็เข้ามาร่วมติดต๋ามโดยก็ขอขอบคุณนี่เนาะ ปี้หมอบอกว่ากราบไหว้สาเจ้าหลวงป้อ ท่านพระครู สาธุเจ้า เจริญปอนเน่อ เจริญปอนกับคุณโยมชิดชบา หรือแม่เลี้ยงชิดชบา นี่ก็แม่เลี้ยงใหญ่ อันตี้เปิ้นก็คราวก่อนนั้นส่งกระท้อนมาถวาย เดี๋ยวจะต๋ามด้วยทุเรียน แล้วก็ต๋ามด้วยใบสีม่วง สาธุ กราบไหว้สาเจ้าละม่วน เจริญปอนเน่อ เจริญปอนโยมสุพรรณี อิมัง บ่ใจ้ คุณโยมสุพรรณี อะหยังนะ นามสกุลนี่อ่านบ่ได้ แต่จื้อตุ๊ลุงพอลัดได้อยู่ สาธุ อนุโมทนาเน่อ เจริญปอนคุณโยมจันทร์สาย แปงหลวง กราบสาธุเจ้า เจริญปอนแม่ปั่นมีงาน กับปี้หนานสุนทร วงศ์ปัน ก่ำลังฮับชมอยู่ ขอบคุณทุกท่าน ก็เดี๋ยวก็จะไล่กั๋นเข้ามาโละๆ อยู่ตางต๋ายเนาะ ยายผะเลิศ ยายผะเลิน นี่แซวบ่เล่นแล้วนะ จื้อเปิ้นยายผะเลิน เปื้อนเกษตร ก่ำลังฮับชมอยู่ เอาละ เวลาก็ล่วงเลยมานักแกเนาะ วันนี้ก็ฟังน้ำฟังธรรมกั๋นต่อจากตะวาในเรื่องของสุวรรณพรหมมา ตะวานี้ลำดับลำดามาเถิงยังต๋อนตี้เจ้าสุญโญ สุญโญได้ไปอยู่ไปผ่อไปเปิ้งปะอาศัยป้อฤๅษีตี้ในก๋างป่า เบื้องต้นก็ถามสารทุกข์สุขดิบ จากนั้นก็อยู่ปรนนิบัติป้อฤๅษี เซาะว่าหาผลหมากหลากไม้ เผี้ยวกวาดปัณณศาลา หื้อป้อฤๅษี จ๋นป้อฤๅษีประทับใจ๋ในคุณงามความดีตี้มาอยู่บ้านเปิ้น บ่ได้นิ่งดูดาย หมั่นปั้นงัว หมั่นปั้นควายหื้อลูกไปเล่น อันเนี้ยกำโบราณตุ๊ลุงย้ำอยู่เสมอ อยู่บ้านท่านอย่านิ่งดูดาย ปั้นงัวปั้นควายหื้อลูกเปิ้นเล่น นี่โบราณล้านนาเปิ้นสอนก็หมายถึง ไปอยู่ตี้ไหน จะไปจิบ่า จะไปจิแฮง ยิ่งเฮาไปอยู่บ้านเปิ้นเมืองเปิ้นเนี่ยต้องทำเป๋นพิเศษ เจ้าของบ้านเปิ้นเยียะหยัง เฮาก็ต้องจ้วย จะไปจิบ่าจิแฮง ถ้าเป๋นหน่วยงานราชก๋าน ก็บ่ใจ้ว่า โอ้ เฮามานำทำงานในสำนักงานโล ไปนั่งโต๊ะเหีย 8 โมง 9 โมง เถิงเวลาเยียะก๋าน เถิงเวลาเลิกก็ปิ๊ก เตื้อตางสำนักงาน เตื้อตางสถานตี้เปิ้นมีงาน อย่างตี้ผ่านมาเนี่ย ทุกหน่วยงานเปิ้นจะต้องตกแต่งจัดเตรียมสถานตี้ ถวายเป๋นพระราชกุศลวันแม่ ก็จ้วยกั๋น คนนั้นมัดผ้า คนนี้จัดแจกัน คนนี้แป๋งโต๊ะแป๋งตั่ง อย่า มั มันก็กำเดียวมันก็แล้ว อันนี้ถือว่ามิใช่หน้าตี้ บางต้านก็ไปสน เป๋นหน้าตี้ของหมู่คนงาน เป๋นหน้าตี้ของเจ้านาย อีกก็มี ปิ๊กอะ แม้แต่ในร่มวัดวาอารามก็เหมือนกั๋น ตุ๊ลุงก็ย้ำตลอด พระสงฆ์องค์เณร เฮาลุกจากต่างถิ่นต่างบ้านมาขอเปิ้งปะอาศัยปารมีเปิ้น บ่ต้องหื้อเปิ้นได้สั่ง บ่ต้องหื้อเปิ้นได้บอกนะ วัดเป๋นของส่วนรวม เฮาก็เป๋นส่วนร่วม อันไหนควรตี้ทำ อันไหนควรตี้เยียะก็เยียะไป เนี่ย ปออยู่บ้านต้านอย่านิ่งดูดาย กิ๋นๆ นอนๆ อยู่ ใผก็บ่ใค่ชอบ ใผก็บ่ใค่ฮัก ตี้ไหนตี้ใดก็ต๋าม ถ้าเฮาจิบ่าจิแหง สูญโญมาอยู่กับป้อฤๅษี ก็ปรนนิบัติปัดปู๋ป้อฤๅษี จ๋นป้อฤๅษีฮู้สึกว่า เออ คนนี้เป๋นคนตี้ไว้เนื้อเจื้อใจ๋ได้ลูก สุดท้ายป้อฤๅษีก็มอบของดีของวิเศษหื้อ นั่นก็คือแปรงสีฟัน หรือถ้าในธรรมเปิ้นฮ้องว่าไม้สีฟัน ไม้สีฟันนี้ แปรงสีฟันนี้ บ่ใจ้เหมือนปกติตี้เฮาซื้อขาย บ่ใจ้คอลเกต บ่ใจ้หยังทั่วไปนะ เป๋นไม้สีฟันวิเศษ เวลาต้องก๋านอะหยังหื้อไปยืนอยู่ตี้บ่าหินบ่าผา เสร็จแล้ว แล้วก็แปรงฟัน แปรงเข้าไปเสร็จแล้วก็บ้วนน้ำลายน้ำหยังตี้เฮาแปรงนั่นลงไปบนบ่าหินบ่าผา ใค่ได้อันใดก็กึ๊ดใจ๋เอา เบื้องต้นทีแรก สูญโญว่าป้อฤๅษีนี่ถ้าจะขี้จุ อยากลอง แต๊ก็บ่แต๊ ก็เลย หลังจากตี้ได้แล้ว ก็เลยเอาไปลองผ่อ เพราะสูญโญนี่ใค่ได้เมีย ใค่ได้แม่ญิง ไปบ้วนปากแปรงฟันเสร็จบ้วนลงบ่าหิน เออ เป๋นป้อจายไปเหีย ก็ได้ก็แวบหายไปเหีย ก็ปิ๊กมาบอกป้อฤๅษี ป้อฤๅษีก็บอกว่า โอ้ ถ้าต้านใค่ได้แบบนั้น ต้องหื้อญิงแม่ฮ้างแม่ม่ายปู้นเน่อ ผู้มีศีลมีธรรมนะ บ่ใจ้ฮ้างบ่ดาย ม่ายบ่ดาย อย่างบ่าเดี่ยวนี่บ่ใจ้นะ ต้องม่ายจริงๆ ฮ้างจริงๆ เป๋นผู้มีศีลมีธรรม ทำแล้วก็จะสมปรารถนา แต่ว่ามาเถิงตั๊ดตี้นี่ เวลาหมดลง วันนี้ฟังกั๋นต่อในเรื่องของสุวรรณพรหมาผูกตี้สอง ต๋อนตี้สอง ถ้ามีเวลาก็จะขึ้นผูกสามต่อเน่อ แต่ดูแล้วเวลาต๋อนนี้ก็ผ่านไปเกือบเกิ่งชั่วโมงละ บ่หื้อเสียเวลา เยียะก๋านไปตวยก็ได้เน่อ บางก็หูฟัง มือก็ทำงานไปก็ได้ ต้านตี้ก่ำลังขับรถขับรางอยู่ ตี้ฟังรายก๋านตุ๊ลุงอยู่ก็ดี ก็ระมัดระวัง มีสติเน่อ ฟังไปตวย ขับรถไปตวย อย่างตี้บอกไป ตี้สำคัญสติสัมปชัญญะ เป๋นสิ่งสำคัญตี้จะต้องกำกับตนกำกับตั๋วตวย ณ โอกาสบัดนี้เจิญทุกท่านตั้งอกตั้งใจ๋ฟังว่า สูญโญจะเยียะจาใดต่อไป และของวิเศษไม้สีฟันแปรงสีฟันจะแผลงฤทธิ์บันดาลหื้อสมความปรารถนาหรือไม่ เจิญทุกท่านฮับฟังพระธรรมเตสนาเรื่องสุวรรณพรหมาในผูกตี้สอง ต๋อนตี้สอง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนา สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ติดต๋ามถ่อมถ้าดาฟังยังรัสธรรมเตสนา สุวรรณพรหมา ลำดับลำดามาเถิงผูกสองต๋อนสองแล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งติดต๋ามเล่าถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา ตะตา ในกาละนั้นไส้เจ้าหน่อไท้สุญโญ แม้งืดใจ๋ตั๋วแต่เล่ามันจึงได้ ไต่เต้าขึ้นสู่ยังตี้อยู่ระสี ไขกำดีโอกาสอภิวาททูลสา ว่าข้าแด่เจ้าบุญนาตี้ไหว้ อันว่าไม้สีฟันข้ากระตำมันผ่อแล้ว สังว่ากราดแกล้วเป๋นใจ๋ ดังข้าหมายใจ๋หื้อเป๋นญิง มันบ่สมคะนิงใฝ่หอยแล้ว ยังกราดกร้อยเป๋นหิน บ่สมอาจิณสักหยาด ข้าไม่มาดเคืองขี ป้อฤๅษีผู้เฒ่าฟังกำเล่าไขจ๋า จึ่งไขขีญากล่าวถอยว่า ดูราเจ้าอ่อนน้อยคำใจ๋ แม้นว่าเจ้าหมายใคร่ได้ผู้ญิงไว้เป๋นเมีย ฮ่วมเฮือนเยียเดียวกั๋น เจ้าจุ่งปันบอกกล่าววานขอ ยังญิงเฒ่าเฒ่ากระตำ จักสมกำใฝ่หอยกั๋น เจ้ายอดซอยศีลใส ได้จ๋าไขบอกแล้ว เจ้าหน่อแก้วคนผาญ ก็นมัสก๋านขาบไหว้พระบาทไท้ ฤๅษีก็มีหั้นแลนา ถัดนั้นไปแถมเล่า เจ้าหน่อเนาสุญโญ ก็ปัดปั๋วค่ำเจ๊ากับต้านเจ้าป้อฤๅษี บ่หื้อเคืองขีกั้นอยาก บ่หื้อลำบากอันใด อันว่าเจ้าศีลใสผู้เฒ่าเปียธิเข้ามาแฝง กำตั๋วแห่งมาฮอด ก็ได้ม้วยมอดมรณา ในดงนาป่าไม้ ส่วนว่าเจ้าสุญโญนั้นไส้คนผาญ ก็กระตำก๋านเลิกซากต๋ามเก๊าหลักประเพณี กั๋นบัวระมวลดีเมี้ยนจอด กำก๋าละตอดเติงตาน เจ้าก็ผ่ายผันกระพรากหนีออกจากตี้อยู่ หมายมาสู่เมืองต๋น ย้อนกังวลหาป้อแม่อันเฒ่าแก่ชรา จึงรีบไกล่กล้าดันป่าลัดพุ่มหญ้าเถาวัลย์ เกาะกำพันไต่เต้าดันป่าเซาดงรี ยะถาแลมีเมื่อใดดังอันตะตา ในกาละยามนั้นไส้ ยังมีราชสีห์ใหญ่ตั๋วเมียมันนอนหลับเสีย หิมปางข้างตี้ฮ่มกว้างผาจันทร์ อ้ายสุญโญหันบ่จ๊า มันบ่กึ๊ดหน้ากึ๊ดหลัง ก็เข้าเสพเมถุนยังราชสีห์ ผิดประเพณีแบบเบา ส่วนราชสีห์เจ้ามันสะดุ้งสติฟุ้งตกใจ๋ มันอ้าปากไขร่ำร้องเสียงดังก้องดงรี ดังสายสุนีฟ้าผ่าได้ 105,000 หน หูมันจ๋นแล้วแหลก ดาดหูแตกขะจาย อ้ายสุญโญ เลยต๋ายมวยม้างก๋างป่ากว้างดงตัน ก็มีวันนั้นแลนา ตี้นี้จักวรรณนาจ๋าเล่าเถิงยังเศรษฐีเก่าผู้นึ่ง บ้านอยู่ใต้ปุรี เมืองพรหมทัตมีข้างนอก อยู่บ้านนอกแดนไก๋ หิมดงไพรป่ากว้าง มีจื้ออ้างว่าปุตตมะเศรษฐี เมียต๋ายหนีเสียจากลาละพรากเมินมา มีธิดาหน่อเนา งามบ่เศร้าเป๋นญิงสอง เป่าปิงหน่อน้อยมีจื้อซอยนานา ว่าสุจาดาเป๋นเก๊า ผู้น้องนั้นเล่าจื้อว่าอำมารา เจ้าสองขาขึ้นใหญ่ อายุไล่เรียงกั๋น ผู้ปี้ผัน 18 ผู้น้องแขวดเป๋นตรา 17 ปี๋มาขวบเข้า ส่วนปี้เก๊านั้นใส่ใจ๋มาดไหม้มัวดำ กระตำกรรมตังบาปอันกระหยาบนานา ไขขีญากล่าวถ้อยด้วยกำแจ้ง ด้วยกำแจ้งป่อยบ่ดี กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งหา เป๋นคนปาดหล้าขี้คร้าน ก๋านต่างบ้านจุย่าง นางบ่จ้างอันใด ก๋านกิ๋นแล้วไปแอ่วสอด ต่อเต้ารอดยามวัน บ่ฮู้เฮือนมันสักมื้อ แอ่วสอดยื้อไปมา แสวงหาตางถ่อยจ๊า คือกามกุณห้าใส่ตั๋ว บ่ห่อนกลัวอบาย บ่ละอายเปิดหน้า ส่วนว่านางน้องลาอำมารา นางมีอุตสาห์บากบั่น ขยันหมั่นก๋านงาน บ่นอนนานขี้คร้าน ปัดกวาดบ้านเฮือนดี เสื้อผ้ามีซักตาก ข้าวน้ำหากปัจจัย ตี้อาศัยยังจอด ต่อเต้ารอดตี้นอน มุ้งและหมอน เสื่อสาด ถ้วยจ๊อนถาดโถไห ข้าวของได้เครื่องใจ๊ เก็บเมียดไว้ใผมัน บ่สูญกั๋นเรียราษฎร์ นางน้อยนาฏอำมารา ยังมีใจ๋ขุนนา ใฝ่ห้อยแก่ข้า ก้อยยิ่งใจ๋ มีใจ๋ผายจมจื้น หูยกยื่นยอปาน ยังหัวมันลูกไม้ ขอกิ๋นใจ๊ต๋ามมี หูอัญจุลีก้มกราบ ยังคนแก่เฒ่าจรา ฮู้วงศาป้อแม่ ฮู้เฒ่าแก่ต๋านาย ฮู้สหายปี้น้อง ใจ๋อ่วงคองวงใหญ่ มีใจ๋ใส่เกื้อหนุน กระตำบุญใส่บาตร บ่ได้ขาดวันใด คนไก๋ไก๋ คนไก๋ไก๋ใหญ่น้อย ตังข้าก้อยยิ่งใจ๋ ต่างมีใจ๋ผายฮักขอด นางน้อยยอดอำมารา ส่วนปิต๋าป้อเจ้าก็ฮักนางหนอเนาเสมอต๋า นางสุจดาปี้เก๊าหันป้อเจ้าฮักน้อง ใจ๋อ่วงคองเหลือต๋น นางกังวลหลายหลาก ใจ๋นางหากริษยา พิจารณาไขว้จอด นางกึ๊ดฮอดปันหมาย ว่ากั๋นเมินหลายไปนา กูเตี้ยงต่ำจ๊าเคืองขี ย้อนสมบัติมีมากเต้า ต๋นป้อเจ้านั้นใส่ เตี้ยงยกไว้ปันน้องนาง กูบ่ได้ของอันใด นางคะนิงในบ่ขาด โกธะก็มาปาดในใจ๋ บ่อาจไขกล่าวอู้ หื้อใผฮู้ขีญาแลนา เอกติวะสัง ยังมีวันนึ่งใส่ เศรษฐีใหญ่นั้นเล่า จักไต่เต้าไปสู่ยัง ตี้อยู่เวียงใจ๋ จึงจะไขกล่าวถ้อยกับลูกน้อยเตียมต๋าว่า ดูรา ลูกบุญนาเฮย หนอนาเอา ป้อจักไต่เต้าตางไก๋ สู่เวียงใจ๋เต้ตอง สองปี้น้องจุ่งอยู่ในแก้วกู่เกหา ก๋านนานา อย่าได้คร้าน อย่าดื้อด้านนอนวาน หรือแอ่วผายผันเหนือใต้ หื้อเปิ้นได้ดูแควน มีเงินแสนอย่าอ้าง เมินตากว้างยาวไก๋ ป้อจะไขกล่าวอู้ ลูกจุ่งอยู่ฟังกำ มีเงินคำอย่าอวด จักมีโต้ษเคืองขี ปู่เศรษฐีกล่าวแล้วก็กลาดแคล้วไกลกล้า จากเกหาตี้อยู่บ่ายนาสู่ปุรี ก็มีหั้นแลนา กันว่าปู่เศรษฐีไปแล้วสองหน่อแก้ว ปี้น้องอันอยู่ห้องเกหา นางอำมาลาหนุ่มน้อย ฮู้ใฝ่ห้อยกองธรรม นางฟังกำป้อไท้ อันบอกไว้สอนปัน นางขยันปัดกวาดเสื่อและสาดเฮือนหอ บ่รีรอขี้คร้านกระตำก๋านบ้านนานา ส่วนนางสุจดาผู้เป๋นปี้ ใจ๋หุมหินำนา มีกิริยากระด้าง ใค่กล่าวอ้างกำใด ต้านจะด่าแจ้งไป พระภายด่าญิงจาย มาหมู่เป๋นมึงกู กระหยาบมากระตำบาปนานา กันปิตาบ่อยู่ นางก็ไปสู่จู้ใจ๋ ลางเตื้อผันผายจากห้อง ลักเอาเครื่องยองหลายลาม คือสร้อยงามมุกมาด แก้วก็อาจหลายสี เข้าของมีหลายแหล่ นำไปแผ่ปันไม้ เอาไปขายบ่จ๊า หื้อป้อก๊าแดนไก๋ ได้เงินคำใส่บ่ไหล ดูตั้งใจ๋แลกิ๋น นางมีตัณหายินจมจื้น บ้านผู้อื่นหลายวันแล้ว จึงผันปอกเต้าคืนตี้เก่าเกหาแลนา ส่วนว่าปู่เศรษฐีนั้นเล่า กันว่าไต่เต้าไปสู่ยังตี้อยู่ปุรี กิจจะมีเมี้ยนจอด ก็กึ๊ดรอดเฮือนต๋น ก็รีบหนีบ่จ๊า รีบไหว้หน้าคืนสู่ยังตี้อยู่เกหา ยินสั่งกาหลายหลาก ว่าเข้าของมากมีหลาย สังว่าหายกว่าจ๊อย จึงถามลูกน้อยของต๋นว่า ดูราลูกต๋ามนเหยหนอเนา ตั้งแต่ป้อไต่เต้าไปสู่ยังตี้อยู่ปุรี เข้าของมีหลายหลาก สังว่าพรากหนีหาย เข้าของหลายนั้นไส้ ใผเอาใจ๊และกิ๋น สังมายินใคร่ฮู้ สูจุ่งกล่าวอู้ต๋ามมีแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุสุวรรณพรหมา ผูกถ้วนสองปาง เมื่อเข้าของเศรษฐี ได้หายหนีกว่าจ๊อย จึงถามลูกน้อยสายต๋า จักเป๋นสันใดจา ใคร่ฮู้ผูกหน้า ก็มีอยู่ก้อยถ้าดาฟัง ผูกนี้ยังไปแจ้ง ก้อยฟังแทงเมื่อปายโลนแด่เต๊อะนา นิธิตาก็บังคมสมเร็จเสด็จ พระธรรมเตสนา สุวรรณพรหมา ผูกตี้สอง จบปริปุณณังไป จบไปสองต๋อน เอาสองผูกแล้วเน่อ ผูกนึ่ง ผูกสอง ค้างแหมหลายผูกอยู่ ก็ก้อยติดต๋ามถ้าฟังกั๋นไป เนื้อหาสาระเรื่องราวในต๋อนนี้ ลำดับลำดามาเถิงสุญโญ หลังจากตี้อยู่กับป้อฤๅษีตี้ได้เล่าไปแต่ต้นนะ ป้อฤๅษีได้มอบไม้สีฟันอันเป๋นของวิเศษ อยากได้อันใดสีฟันลงไป แล้วก็ไปบ้วนน้ำลายน้ำตี้สีน้ำออกปากไปใส่ลงบ่าหิน ก็จะได้ของตี้กึ๊ดไว้ ก็ไปลองผ่อ เออ เป๋นว่าบ่ได้ป้อจายเหรอ ปิ๊กมาถามป้อฤๅษี ป้อฤๅษีก็บอก โอ้ ต้องขอแม่ญิง ขอญิงผู้เฒ่าผู้แก่ผู้มีศีลกั๋นนี่ไปทำหื้อเถิงจะได้ หลังจากนั้นมาป้อฤๅษีก็เข้าสู่วัยชะแลแก่ชราต๋ามอายุขัย จ๋นกระทั่งป้อฤๅษีสิ้นบุญต๋ายไป สุญโญเจ้าก็ทำก๋านฌาปนกิจ เผาศพเผาหยังเสร็จเรียบร้อย ก็กึ๊ดฮอดกึ๊ดเติงบ้าน จะปิ๊กบ้านปิ๊กจอง ในระหว่างตางไปหันใส่ราชสีห์สิงโต ราชสีห์ตั๋วนึ่ง ถ้าจะมอกนอนมอกละเมอหรือว่าสยบนะ ปรากฏว่าไปเสพเมถุนเปิ้นกับราชสีห์ ราชสีห์ก็สะดุ้งเนาะ ป๊อดโธ่ แผดเสียงฮ้องอะ ดังก้องปฐพีก้องป่า สุญโญนี่ปะโธ่ พอได้ยินเสียงนั้นแก้วหูแตก จ๋นกระทั่งฮ้องเสียงแล้วผิวตวยเนาะ ด้วยเปิ้นฮ้องหยังก่อ สัททะสำเนียงของอิทธิฤทธิ์ จ๋นกระทั่งต๋าย มาเถิงต๋อนนี้ ย้อนกล่าวไปเถิงแหม เศรษฐีแหมครอบครัวนึ่ง ก็มีลูกสาวสองคน คนเก๊า มีลูกสาวอยู่สองคน คนเก๊านี่เป๋นคนตี้ คนเก๊าจื้อสุจดา คนน้องจื้ออำรา สองคนนี้นิสัยใจ๋คอคนละโลกคนละเรื่อง โดยเฉพาะปี้คนเก๊า เป๋นคนตี้ขี้คร้าน เป๋นคนตี้มีใจ๋มักมากในก๋ามารมณ์ แล้วก็อยู่บ้านนี่ก็ โอ้ ถ้าเป๋นบ่าเดี่ยว ถ้าเป๋นเฮานี่ก็ให้ป้อแม่จะเจ็บหัวไปเต๊อะ ว่าตังนึ่งไปตังนึ่ง ว่าอย่างนึ่งเอาอย่างนึ่งนะ ส่วนผู้น้องคืออำรา อันนี้ โอ้ เหมือนผ้าพับ สั่งหยังได้หมด อู้จ๋าได้ฮู้เรื่องฟังกำ อยู่บ้านบ่ขี้คร้าน เผี้ยวปัดกวาดนะ วันนึ่งป้อเศรษฐีก็ใค่บอกหื้อลูก ลาลูก สั่งลูก ป้อฤๅเศรษฐีจะไปธุระต่างบ้านต่างเมือง ก็สั่งหื้อลูกตึงสอง อยู่บ้านอยู่จองจ้วยกั๋นดูแลผ่อกอยเน่อ พอป้อเศรษฐีไปแล้ว ปรากฏว่า คนปี้ สุจดานี่เริ่มแผลงฤทธิ์ บ่เยียะหยังสักอย่าง ปายปอก็แอ่ว ไปบ้านคนนั้น 2 วัน วัน 2 วัน ไปนอนไปเรื่อยเต๊อะ นอนบ่ได้บ่ปอ ลักครัวในบ้านไปตวย ของมีก้ามีศีลอันใดเอาไปขาย ขายได้มาก็เอาสตางค์ไปบนบำรุงบำเรอป้อจ๋าป้อจาย ไปกิ๋นกิ๋นแอ่วแอ่วแหมหมด เมินบ่นานป้อเศรษฐี ปุตตมะเศรษฐี ปิ๊กมา พอมาเถิงบ้าน โห ของมันหยังมาบกบางเบาบางไป มีตี้ไหนปะตกปะเสี้ยง อันนั้นเอาไว้นี่ อันนี้เอาไว้หั้น มันมีตี้ไหน ก่ำลังจะถาม ถามตึงสองลูกเนี่ย ตึงสองคน ตึงสุจดา ตึงอำราเนี่ย ว่าของต่างๆ มันมีไหนไปจาใด เป๋นจาใด ใผลักเอาไปกา ใผเอาไปขายจาใดกา ก่ำลังสืบสาวราวเรื่องสอบสวนดู เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังไปในผูกถ้วนตี้สามเน่อ วันนี้โป่งวางไว้เต้าอี้ก่อนแลนายเหย สาธุ อนุโมทนา ม่วนเนาะ เริ่มเข้มข้นขึ้นแล้วนะ ฟังแล้วเก็บแกะก้อนไก๊เอาสาระแก่นสารเนี่ย อย่างตี้จบไปเนี่ย อย่างผูกตี้สองเนี่ย ลูก ลูกเปรียบเสมือนแก้วต๋าดวงใจ๋ของป้อแม่นะ ทรัพย์สินสลิงคารต่างๆ ตี้มีอยู่ก็บ่ได้เอาไปไหน ต๋ายไปก็ตึงบ่ได้เอาไปตวยหรอก เป๋นของเฮานั่นแหละ แต่ว่าลูกนั่นแหละ บางครั้งก๋านเลี้ยงลูกก็มีส่วนเนาะ เลี้ยงลูก เลี้ยงดีล้ำก็บ่ดี ได้เลี้ยงดีแล้วก็บ่ดี ดีล้ำไปก็ได้ใจ๋ อย่างนี้หม้อเป๋นละอ่อนเนี่ย ใค่ได้อะหยังก็เทิดทูนหื้อหมด บางเตื้ออย่างประเด็นนี้นะ เตื๋อนญาติโยมตังหลาย ละอ่อนเดือดละอ่อนไห้หน่อย เอาโทรศัพท์จ้งหื้อเล่น หรือบ่อั้นก็ปาไปปู๊น ดัก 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 เดี๋ยวแม่จะปาไปแอ่วโลตัสหื้อหรอ เดี๋ยวแม่จะปาไปแอ่วบิ๊กซีอะ ซื้อนั้นซื้อนี้หื้อกิ๋น ละอ่อนมันก็นึกว่าสิ่งเหล่านี้เป๋นสิ่งตี้ดีไง โอ้ ใค่ได้หยังต้องได้ อยากกิ๋นหยังต้องได้กิ๋น พอใหญ่มาปุ๊บนิสัยเก่ามันก็ติด อันนี้ในฐานะตุ๊ลุงบ่มีลูกนะ แต่ดูสถานการณ์มันเป๋นเช่นนั้น ยิ่งลูก แต่บ่ใจ้ลูกแต๊ เป๋นลูกเปิ้นเอามาเลี้ยงนะ แต่ว่าญาติโยมตังหลายลองสังเกตผ่อ อย่างเฮาไปโต้ษละอ่อนประเด็นเนี่ย โอ้ อยู่ในติดเกม ก็ใผอะ เฮาน่ะเอาหื้อมันเล่น เล่นแล้วเฮาบ่ได้กำกับไง หื้อมันเล่นเต๊อะตุ๊ลุง อันบ่ได้เยียะก๋านเนี่ย เจ้นเฮารุ่นเฮาตี้อายุ 50 60 ขึ้นมานี่นะ ลองไห้ก่ะ ไห้ก่ะโดน อยู่ใก้แป้นมือพ่อง ก้านบ่โยมพ่อง เนี่ย เอามันเลยกั๋วไหน ใค่ได้ ได้ บ่ได้ เปิ้นก็บ่เดือดร้อนหรอก เล่นหัวก้วยเน่า เล่นม้าก้านก้วยกั๋นไป อันนั้นเป๋นรุ่นนั้นนะ บ่ใจ้ว่า โอ้ ตุ๊ลุงเฒ่าแล้วลูก เดี๋ยวมันคนละโลก อี้บ่ใจ้นะ แต่เอามาเปรียบเทียบหื้อดู ก๋านเลี้ยงก็ต้องเข้าใจ๋ ก็บ่ใจ้เอาใจ๋เฮาว่า แนะนำชี้แนะบอกเขาไป เขาก็จะได้ฮู้ซึมซับไป ดูเล่นเกม อย่าเล่นได้เป๋นเวลาเน่อลูกเน่อ ก้อยๆ อธิบายเขาไป โตมาใหญ่มาก้อยเล่นเต๋มตี้ ช่วงนี้เป๋นเวลาเฮียนอยู่อย่า อันนี้ไปเอาใจ๋ลำไป แล้วเวลาใหญ่มาเขาก็เลยได้ใจ๋ บ่ฮู้ผิด บ่ฮู้ถูก โดยเฮาปลูกฝังในสิ่งตี้บ่ดี อันนี้ฝากไว้เน่อ ก็เดี๋ยววันต่อๆ ไป ผูกต่อๆ ไปก็ก้อยมาสรุป ก้อยเอาแก่นมันมาอู้มาจ๋ากั๋น เปื้อตี้จะได้เก็บไปกึ๊ดพิจารณา เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันตวย อย่างตี้ตุ๊ลุงบอกไปตะกี้ เดี๋ยวขอตั๊กตายต่อ จากตางบ้านก่อนเนาะ ตะกี้มาเถิงใผ ตะกี้ตึกเถิงยายเพลิน เปื้อนเกษตรเนาะ ต่อด้วยโยมอรพิน ใจธิกรเนาะ ตี้ก่ำลังเข้ามา จากนั้นก็มียายเอ้ย ดอยซิว ติดต๋ามไปด้วยยายโยมชนจันทร์ ซอนคำ ติดต๋ามไปด้วยแม่อุ๊ยน้องแฮกเกอร์ เจริญปอนต้อนรับโยมแม่ดาหวัน คำวัง เจริญปอนต้อนรับโยมอัญชลี คำกิติ เจริญปอนต้อนรับโยมเพชร แล้วก็โยมน้องเจี๊ยบ อังคณา ปู๊นจากสวีเดน สวีเดนต๋อนนี้บ่ดึกอยู่นะ ก่ำลังฮับฟังอยู่ ขอบพระคุณทุกท่านเน่อ ตี้ติดต๋ามฮับฟัง ขอเจิญญาติโยมตังหลายเน่อ ตุ๊ลุงมีข่าว ข่าวด่วน บุญด่วน มาแจ้ง โดยเฉพาะ FC แฟนรายก๋านแต๊ๆ ก็จะฮู้กั๋นโดยทั่วหน้าแล้วว่า ทุกปี๋ทุกวันตี้ 21 สิงหาคม จะเป๋นวันครบรอบอายุวัฒนมงคลของตุ๊ลุง เป๋นวันรวมญาติ บ่ว่าจะเป๋นเจียงใหม่ ละปูน ลำปาง เจียงฮาย แป้ น่าน ตี้ติดต๋ามเป๋น FC แฟนรายก๋านมาตลอดก็จะมาร่วม ในรายก๋าน ในก๋านทำบุญสืบโหราชะต๋า มุทิตาสักการะ กับตุ๊ลุงมาโดยตลอด อย่างปี๋ตี้แล้วนี่แซยิด 60 ปี๋ ปี๋นี้วันตี้ 21 สิงหาครบ 61 ปี๋ 6116 บ่ใจ้เลขหวยเนาะ อายุตุ๊ลุง ในปี๋นี้ก็พอดีด้วยเมตต๋าครูบาอาจ๋ารย์ต้านเจ้า เจ้าคณะผู้ปกครอง อันมีหลวงป้อเจ้าคณะอำเภอเมืองเจียงใหม่ หลวงป้อต้านเจ้าคุณพระภาวนาธรรมาภิรัตน์ เจ้าคณะอำเภอ ร่วมกับพระเถระผู้ใหญ่หลายรูป ระดับจังหวัด ระดับอำเภอ ก็ได้พิจารณา อันนี้ความจริงแล้วบ่ใค่อู้นะ แต่ว่าบ่บอกศรัทธาก็จะบ่ฮู้ ปี๋นี้ในตำแหน่งรองเจ้าคณะผู้ปกครองอำเภอเมืองเจียงใหม่ เปิ้นอนุมัติเพิ่มเติมตำแหน่งรองเจ้าคณะอำเภอขึ้นแถมหนึ่งรูป ตุ๊ลุงก็ได้รับเมตต๋าจากครูบาอาจ๋ารย์เจ้าคณะผู้ปกครอง ไว้เนื้อเจื้อใจ๋ หื้อขึ้นมา หรือว่าเลื่อนตำแหน่งขึ้นมาดำรงตำแหน่งเป๋นรองเจ้าคณะอำเภอเมืองเจียงใหม่ แหมรูปนึ่งเป๋นสามรูป ซึ่งปกตินี้ก็จะมีหลวงป้อท่านพระครูวิทิตศาสนาธร รองนึ่ง แล้วก็มีท่านเจ้าคุณพระอะหยังก็ จื้อใหม่เนี่ยบ่ใค่จ๋ำดี สิทธิวชิรานุกูลนี่กะ หรือว่าเจ้าคุณนิกร ก็เป๋นรอง แล้วต๋อนนี้ก็เปิ้นเพิ่มตำแหน่ง ตุ๊ลุงก็ได้รับเมตต๋า เปิ้นหื้อขึ้นไปดำรงตำแหน่งร่วมจ้วยงานจ้วยก๋าน ไปทำงานหื้อกับคณะสงฆ์ในตำแหน่งรองเจ้าคณะอำเภอเมืองเจียงใหม่ แหมรูปนึ่ง ซึ่งในก๋านนี้ก็ได้รับเมตต๋าจากพระเดชพระคุณเจ้าพระคุณ พระเดชพระคุณหลวงป้อท่านเจ้าคุณพระพรหมเสนาบดี หลวงป้อเจ้าคณะภาค 7 เจ้าอาวาสวัดประทุมคงคา กรรมการมหาเถรสมาคมจากกรุงเทพฯ พระเดชพระคุณจะได้เดินตาง หรือว่าเมตต๋าเดินตางมามอบตราตั้งรองเจ้าคณะอำเภอเมืองเจียงใหม่ ตี้วัดวังสิงห์คำ กำหนดก๋านวันพฤหัสตี้ 22 สิงหาคมนี่ ก็เป๋นบุญตวย วันตี้ 21 วันเกิดตุ๊ลุง วันตี้ 22 เปิ้นจะมามอบ ก็เลยยกยอดไปรวมกั๋นเป๋นของขวัญวันเกิดเน่อ ก๋านนี้เจิญจวนญาติธรรม FC ปี๋นี้ตุ๊ลุงบ่ได้มีกั๊ด มีบัตร มีกั๊ด มีหยังเน่อ อาศัยเสียงเนี้ยบอกต่อๆ กั๋นไป เจิญได้มาร่วมถวายก๋านต้อนฮับ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระพรหมเสนาบดี และพระเถระผู้ใหญ่ ระดับรองเจ้าคณะภาค ระดับเจ้าคณะอำเภอ ระดับเจ้าคณะจังหวัด รองจังหวัด เจ้าคณะอำเภอเน่อ ตี้เปิ้นจะเดินตางมาร่วม มามอบ เจิญทุกท่านได้มาถวายก๋านต้อนฮับ และร่วมกั๋นมุทิตาตุ๊ลุงไปในตั๋ว มากิ๋นข้าวน้ำจ้ำข้าวตอนตวยกั๋นเน่อ ในวันพฤหัสตี้ 22 ยกไปรวมกั๋นวันเดียว ใผจะมาฮ่วมก็เจิญเน่อ และต้านผู้ใดจะเมตต๋าร่วมเป๋นเจ้าภาพในก๋านสังฆตานถวายพระเจ้าพระสงฆ์ ซึ่งเฮาก็นิมนต์พระเถระผู้ใหญ่ ตลอดจ๋นเจ้าคณะผู้ปกครองมาเป๋นสงฆ์ เจริญชัยมงคลคาถา ในก๋านพิธีก๋านถวายก๋าน ในก๋านต้อนฮับในครั้งนี้ ญาติโยมศรัทธา อี่ป้ออี่แม่ FC แฟนรายก๋าน ใค่เมตต๋าจะจ้วยเป๋นเจ้าภาพ หรือร่วมบุญต๋ามเจตนา ก็แจ้งความจ๋ำนงได้เน่อ สังฆตานตี้เฮาจะถวายพระเจ้าพระสงฆ์ชุดละ 2,000 บาท ชุดละ 2,000 บาท ก็มีต๋อนนี้มีโยมแม่ดาหวัน คำวัง พร้อมครอบครัวลูกหลาน ร่วมเป๋นเจ้าภาพหนึ่งชุด แล้วก็มีต้านมณิษฐ์ โยมปี้สายจันทร์ บุญยวง หรือป้าพัก ป้าพักเนี่ย ก็ร่วมทำบุญหนึ่งชุด มีโยมป้อจันทิพย์ หรือว่าโยมป้ออุ๊ด แม่ลำดวน กันทวงศ์ ร่วมทำบุญหนึ่งชุด โยมปี้อ้ายประเสริฐ โยมปี้วรรณา ชำฤทธิ์ ก็ร่วมเป๋นเจ้าภาพหนึ่งชุด โยมอินทร คุณครูประนอม อุ่นเรือน พร้อมครอบครัว ร่วมเป๋นเจ้าภาพหนึ่งชุด แล้วก็มีกลุ่มพัฒนาคุณธรรมป่าแดด โดยก๋านนำของป้อเลี้ยงบุญส่ง อินตา หัวหน้ากลุ่ม ร่วมโมทนาบุญสังฆตานหนึ่งชุด แล้วก็โฮงตานข้าวเงี้ยว นอกจากนั้นก็มีปิฏฐาจารย์ ปี้หนานอินโสม เตปิน ปี้หนานอินโสม เจ็ดสี ร่วมทำบุญสังฆตานหนึ่งชุด แล้วก็มีโยมแม่จันโสม เชียงทอง ร่วมทำบุญสังฆตานหนึ่งชุด นี่ก็ขอขอบคุณอนุโมทนาบุญตวยเน่อ ต้านผู้ใดจะร่วมในก๋านเป๋นเจ้าภาพ หรือต๋ามจิตเจตนามุทิตาในวันเกิดตวย และก็ในโอกาสฮับต๋ำแหน่งใหม่นี้ตวยเน่อ ก็เจริญปอนเจิญ เจริญปอนกับโยม โอ้ ป้อจ๋ารย์พิทยาจารย์ ชนพัฒน์ อุดมศิริโชค ไหว้สาเจ้าลอ กราบไหว้สาครับ เจริญปอนเน่อ ว่างเว้นก็เข้ามาร่วมโมทนามุทิตาตวยกั๋นเน่อ ปี้อ้ายธนมิตร แสงอินทร์ ก่ำลังฮับชมอยู่ เจริญปอนเน่อ เอา เหลือเวลาแถมหน้อย ตั๊กตายปี้น้องตางบ้านตางจอง ฟังอยู่ตี้ไหนตางใดพ่อง ใผจะอู้ตวยตุ๊ลุงเข้ามาเน่อ โทรศัพท์มีไหนหมู่นี่ เดี๋ยวจะฟังเสียงเอา ถ้ามันมาตะแลดตะแลดก็ค่อยลุกไปเอา มีก่อใผจะอู้ตวยตางบ้านตางจอง ทดเวลาหน้อย วันนี้เข้ารายก๋านละจ๊าไปตวยหน้อย ตางบ้านใผฟังจาก 104 พ่อง จาก 96 พ่องเน่อ บอกต่อๆ กั๋นไปตวยเน่อ เอฟซี ตี้เข้ามาตางหน้าจอเฟซบุ๊กไลฟ์ ตุ๊ลุงบ่ได้มีการ์ดมีบัตรไปบอกไปเจิญเน่อ อาศัยฝีปาก อาศัยรายก๋านนี้ เอิ้นประชาสัมพันธ์บอกไป เพราะมันเหลือเวลาแถมบ่กี่วันละ วันนี้วันตี้ 13 ละ เหลือเวลาแถมประมาณ 8-9 วัน จะเยียะหยังก็บ่ตัน ก็ขอเมตตาญาติโยมเฮาเอิ้นบอกต่อๆ กั๋นไปตวย ก็ปี๋นี้เป๋นของขวัญวันเกิดชิ้นโบแดงตี้ตางพระเถระครูบาอาจ๋ารย์เจ้าคณะผู้ปกครองมอบหื้อ แล้วก็ญาติโยมศรัทธาตวยเน่อ ในโอกาสอายุ 61 ปี๋ครบ ครบวันตี้ 21 วันตี้ 22 ก็ได้เลื่อนตำแหน่งเป๋นเจ้าคณะผู้ปกครองในตำแหน่งรองเจ้าคณะอำเภอเมืองเจียงใหม่ อันนี้ก็แจ้งข่าวดีนี้หื้อกับเอฟซี ญาติโยมศรัทธานาบุญเฮาได้ฮู้ได้ทราบโดยทั่วกั๋น สังฆตานก็ยังค้างนัก ก็หลายอยู่ ใผจะร่วมก็แจ้งความจำนงมาหื้อตุ๊ลุงได้เน่อ มีก่อตางบ้านตางจองเงียบปิ้งวิ่งดวย ก็ว่าโทรศัพท์ตุ๊ลุงเอาไว้ไหน บ่ได้ยินสักออสักแอะ โทรศัพท์ก็อยู่นี่ แต่ไม่มีใครโทรมา ได้ยินบุญนะ ให้ดักปิ้ง โอ้โห ก็มีใครโทรก็บ่อี้เนาะ เวลาล่วงเลยมานักแก เดี๋ยวจะไปเบียดเวลารายก๋านอื่นเปิ้น ตางสถานีวิทยุ ถ้าตางเฟซบุ๊กนี่มันไปได้เรื่อยๆ อยู่ละ แต่ว่าตางสถานี ต๋อนนี้ตุ๊ลุงจัดรายก๋านควบกั๋น ทั้งตางสถานีวิทยุ แล้วก็ไลฟ์สดตางเฟซบุ๊กไลฟ์ตวย ก็มอกปอเหมาะปอควรเนาะ ปะกั๋นเมินล้ำก็บ่ดี อย่างเปิ้นเตสน์ธรรมน่ะ เตสน์น้อยศรัทธาฮัก เตสน์นักศรัทธาจัง อย่างเปิ้นว่า เอามอกปอหอมปากหอมคอ โอ้ จะย้างลำปอมตะแล่ตะแล่ เดี๋ยวก่อนเนาะ ขออนุญาตแป๊บ โทรศัพท์วางห่างมือ ฮัลโหล ฮัลโหล โอ้ บ่ได้กำว่า ฮัลโหล โอ้ ใผก็บ่ฮู้ เสียงอย่างจันทร์คำอะ ให้ไปฉาเจ้า ให้แม่น อ่ะ เอาละ เดี๋ยวเวลาจะเลยไปนักแก ขอความสุขสวัสดีจุ่งบังเกิดมีกับป้อออกแม่ออกศรัทธานาบุญทุกท่านเน่อ อยู่เย็นเป๋นสุข อายุมั่นขวัญยืน เจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง